좋다. 뽀뽀님 반가워요. 저기 잠깐 갔다가 바닷가를 좀 거닐어야겠어. 와, 여기 짱인데? 짱이다. 안에 사람 많겠지? 먹을 건 안 봐. 배고픈데 나. 오늘 자치구관님 반가워요. 다들 나 많이 기다렸죠? 그죠? 지금 잠깐만, 여기 해수욕장 어떻게 내려가지? 해수욕장 내려가야 되는데. 나 저 해수욕장 거닐고 싶은데. 아, 어떻게 가는 거지? 여기 길 있어. 길 찾았어. 길 찾았어. 난 천재야. 여기서 스쿠터 빌렸거든요. 제주에서 스쿠터 타고 다녀요. 와, 나 너무 이쁘다. 완전 이쁘다. 아, 그럼 가속 안 하죠. 자체가 저 가속 안 해요. 네, 좀 완전히 안전운행 해가지고 진짜 뒤에 차들한테 욕 먹어. 막 빵빵거리고 막. 아니, 어제는 핑크핑크한 거 했더니 욕 안 하더니 오늘은 욕 겁나 하더라고. 여튼 네, 너무 안전운전 하는 바람에 좀 욕을 먹었다. 아, 나 배고픈데. 아, 나 진짜 한 끼도 못 먹었어. 해녀의 집이라는데 라면 먹고 싶다. 라면. 메뉴가 뭐가 있지? 난 술 먹으면 안 돼. 이따가 스쿠터 운전해야 되기 때문에 술 먹으면 안 돼. 아, 메뉴가 뭐 있지? 아, 나 배고파. 아, 배고파. 여러분, 제주인데 여기 해녀의 집이에요. 근데 뭘 파는지 모르겠어. 뭐 먹고 싶은데. 내가 뭐 무슨 해산물 들어간 라면 먹고 싶은데 분명 겁나 비싸겠지? 아, 절로 가야겠다. 입수해서 직접 따먹으라고요. 어머, 어떻게 나오라고? 물귀신데라고? 아, 이따 또 스쿠터 타고 호텔 가야지. 오늘은 일정을 많이 안 잡았어요. 호텔에서 보내려고. 예쁘다. 아, 근데 진짜 이렇게 바다 보면서 방송하니까 더 좋은 것 같아. 진짜. 그렇지 않아요, 여러분? 여러분도 방송 보면서 바다도 보고 좋잖아요, 그죠? 바다는 예쁘다. 바다도 예쁘다가 아니고 바다는, 아니, 여러분, 나 이쁘지 않아요? 바다도 예쁘다. 바다는 예쁘다 아니고 바다도 예쁘다. 네, 바다는 예쁘다 아니고. 다시 한번 세뇌시켜 드리겠어. 언니는 안 이뻐요. 태풍님, 손 놔볼래요? 언니도 이쁨. 아, 우와, 저기 서핑보드 있다. 아, 나도 마음은 서핑 저런 거 타고 싶은데 체력이 안 돼. 체력이 안 돼. 바다다, 바다. 너무 예쁘다. 와, 너무 예쁘다. 여기가 중문 색달 해수욕장. 너무 예쁘다. 너무 예쁘다.
너무 이쁘다. 너무 이뻐. 황제 하트 김태풍님이 별풍선 1개를 선물했습니다. 네, 별풍선 감사해요. 아, 내 팬클럽 되셨네. 혹시 여기 중문 자주 와보신 분들 있을까요? 요 근처에 먹을 게 막 고기국수, 뭐 고기 이런 거밖에 없어. 뭔가 이게 색다르고 그런 게 없더라고요. 성산 주변은 색다르고 그런 게 많았는데 여기는 생각보다 그런 게 없더라고요. 별풍선 1개를 선물했습니다. 언니 짜장면 시키면 곰방 와요. 여기서 짜장면 시켜 먹으라고. 너무한 거 아니에요? 김태풍님? 진짜 여러분. 근데 진짜 한 번쯤은 혼자서 이렇게 제주도 오는 거 너무 좋은 것 같아요. 우리나라인데 약간 해외여행 간 느낌도 느낄 수 있고, 일단은 대화도 되고, 우리나라니까 편한 것도 있고, 그리고 이 제주만 주는, 제주가 주는 느낌의 그 특별한 그런 게 있는 것 같아요. 한 번쯤은 진짜 혼자 와보면 너무 좋다. 혼자 와서 더 행복한 것 같아요. 별풍선 1개를 선물했습니다. 언니 모쏠 맞아요? 내가 인기가 없었겠어? 어? 너무한 거 아니야? 이렇게 이쁜 척 합니다. 당당하게 나 이쁘다고 자랑을 한번 해본다. 식당이 봤으니까 가서 이 근방에 여튼 식당이 있긴 하던데 그냥 한정식 먹을까? 멋있게 스쿠터 타고 다니는 여자 나밖에 없을까? 좀 마스터하고 그러면 나중에 어마무시하게 멋있는 오토바이 타고 다니는. 이야이야이야이야이. 아, 여름에도 오고 싶다. 진짜 나 돈 많이 벌었으면 좋겠다. 그러면 여름에도 혼자 제주 오고. 모슬포 아니고요. 여기가 중문 색달 해수욕장. 중문이에요, 중문. 그냥 저기 해녀의 집에서 그 해물라면 한번 먹어볼까? 저는 혼자 어디 쏘댕기는 거 되게 좋아해가지고. 배고파, 배고파. 대단하다고요? 혼자 여행? 아니요, 뭐 혼자 여행 뭐 대단할 게 뭐 있어요. 사실 혼자 여행하는 게 더 재밌어요. 오히려 같이 다니면 불편해요. 역시 일몰. 오르막길 힘들어. BNW님이 43번째로 팬클럽이 되셨습니다. 네, 별풍선 감사해요. 와, 팬 생겼어. 귤 먹을까? 앉아서 귤 까 먹을까요? 그것도 괜찮은데. 내가 방송 키고 있으면 계좌 이체가 안 되잖아. 배고파. 몰라, 말이 안 나와. 배고파서 말이야. 근데 이쪽 생각보다 뭐 없어요. 먹을 것도 별로 없고. 예쁘죠? 일단 군것질거리 좀 뭐 좀 하고 싶다. 배고파. 항해진미 저기는 뭘 팔지? 그네 타야지. 에이크. 리얼리티한데? 어디 가지? 어디 가야 좋을까? 앵무새. 와, 여기 전망 좋다. 네. 여기 색달 해수욕장. 저기 항해진미 가고 있어요. 저기 뭐 파나 궁금해서. 갈치나 고등어, 그것도 괜찮은데? 갈치. 안 그래도 갈치 생각하고 있긴 했어요.
갈치나 고등어회 괜찮다. 그러고 보니 나 고등어회는 잘 안 먹어봤네. 여기가 지금 뭐 파는지 보러 왔어요. 배고파서. 유명한 유튜버 BJ가 되는 그날까지 완전 어려 보여요. 감사합니다. 제가 사실 20살이에요. 마음이 20살이에요. 마음이. 네, 다른 거 말고 마음이. 어? 저 뷔페인가? 나 물어볼까? 어떻게 해? 잠시만요. 저기 혹시 여기는 뷔페예요? 아니 뷔페는 아니세요. 근데 이거 세팅은 뭐예요? 저희가 그냥 사용하는 기물들이랑 아. 저희 사시미나 뭐 떡볶이, 쑥집 이런 식으로 아. 메뉴 혹시 볼 수 있나요? 앞쪽에서 먼저 보여드릴게요. 아, 이거 방송 저만 나오게 하고 있거든요. 괜찮죠? 정수리 똥내 난다고? 너무 약간. 지금 몇 시지? 4시 50분입니다. 아, 네, 감사합니다. 안 되겠어. 다시 스쿠터 타고 딴 데로 가야겠어. 네. 배고파. 원래 연돈 먹고 싶었는데. 근데 사실 연돈 안 먹었던 거. 연돈이 워낙에 연예인급이니까. 뭐 어쩔 수 없지. 아니면 큰맘 먹고 신라호텔 한번 질러볼까? 근데 나 제주 와서 큰맘 먹고 지른 게 하루 이틀이 아니라서 그거 한 번 더 지르면 나 이제 난리 나겠다. 원숭이다. 아니면 아까 그 항해진미 들어가서 회 먹을까? 근데 어차피 저녁을 빨리 먹긴 해야 돼요. 제가 이따가 네, 이따 수영장 갈 거라서 예쁘게 수영복 입고 수영장 갈 거라서 저녁을 빨리 먹기는 해야 돼요. 방송하면서 밥 먹어도 되잖아요, 여러분. 좋은데 밥 먹고 밥을 좀 먹고 여기서 방송하면서 밥 먹을 수 있냐고 물어볼까? 뭐 먹고 들어가면 딱 시간 되겠다. 진짜 인지. 그냥 항해진미 갈래. 배고파. 딴 데 못 가겠어. 뛰어. 응? 아니야. 아, 배고파. 그냥 여기 앉지. 저기 혹시 방송하면서 그냥 밥 먹으려고 저만 나오게 방송하면서 밥 먹어도 돼요? 감사합니다. 네? 아, 그래요? 아, 네. 네네. 여러분, 여기 되게 이뻐요. 사장님 최고. 그니까 사장님이 허락해 주셨어. 사장님. 여기 바다를 보면서 이렇게 음식을 먹을 수 있어요. 앞에가 진짜 바다. 그냥 바다 보면서 먹는 거야. 나 오늘 제대로 힐링하는데? 그렇게 맨날 울고 싶더니 이제야 좀 살맛이 나네. 좋다. 내가 내 옆모습이 또 기가 막히잖아. 여러분 내 옆모습 좀 감상해봐요. 내가 좀 병이 있지, 공주병. 왜 살짝 묻혀야 재밌어. 저기 너무 이쁘다. 저기 뭐예요? 아, 상해집이 메뉴야? 근데 여기는 확실히 혼자보다는 두 명이서 와야 좋은 것 같아요. 나 그래도 난 2, 3인분 다 먹을 수 없지만. 오, 물회도 괜찮겠는데? 글씨가 안 보인다. 글씨가 안 보여. 그냥 진행해.
여튼 회가 먹고 싶은데 회가. 민미는 오늘 회가 먹고 싶어요. 인터넷 보니까 여기 추천이 되게 많긴 하더라고요. 아 근데 진짜 술 먹어야 되는데 내가 스쿠터 몰고 와가지고 저 갑자기 운전자를 모집하고 있네. 스쿠터 운전자. 아 진짜 술 먹고 싶다. 딱새우도 먹고 싶고 회도 먹고 싶고 큰일이네 이거. 다 먹고 싶은데 선택장이 있네. 한 번에 들어가면 메뉴를 어마무시하게 시킬 때도 있어요. 그냥 다 먹어버리려고. 못 고르겠으니까. 나 진짜 다 시킬까? 아 큰일이네. 다 먹고 싶은데. 이따 수영복 입어야 되는데 큰일이네. 그냥 겁나 많이 먹지 뭐. 오늘 먹고 죽지 뭐. 저기요. 그러면 이렇게 주세요. 한 2잔 드릴까요? 네네. 2잔 딱새우요? 네네. 네, 저 딱새우회가 35,000원인가? 네. 사시미가 55,000원인가? 네. 오늘 먹고 죽을 거야. 다 될 거야. 별풍선 11개 감사합니다. 감사해요. 네, 제가 다이어트 한다고 닭가슴살 먹다 보니까 진짜 근데 이렇게 막 짜증내고 먹어도 후회 안 할 것 같아요. 진짜. 닭가슴살 먹으면 사람이 재미없어져. 왜 재미없으신 줄 알아요? 다른 거를 먹어도 이게 맛있는 그게 안 느껴진다니까. 여러분 여기 반찬이 예뻐. 그릇이 되게 예쁘다. 우리 집 그릇도 이렇게 예뻐. 근데 여러분 진짜 근데 확실히 그릇을 바꾸니까 기분이 달라지긴 하더라고요. 제가 얼마 전에 집에 컵들이 다 오래돼가지고 바꿔야 하다면 맨날 못 바꾸다 컵을 하나 바꿨는데 기분이 괜찮더라고. 그래서 왜 사람들이 왜 식기구를 왜 바꾸는지 이해가 되더라고요. 반찬은 이렇게 예쁜 그릇이 나와요. 괜찮은 것 같아요. 근데 내가 봤을 때 여기는 데이트 하는 게 더 많은데 분위기가 좋아서 솔직히 살짝 외롭네. 그건 시집 가고 하라고? 시집을 안 갈 건데 어떻게 해 그럼? 나 시집을 안 갈 건데. 시집이 뭐죠? 먹는 건가요? 책인가? 시집 왜 안 가냐고요? 저는 좀 자유로운 영혼이라서 남자가 없어서 안 가는 거 아니에요. 자유로워서 안 가는 거예요. 못생겨서 안 가고 그런 거 아니고요. 여러분 제가 능력이 없어서 시집을 못 가는 게 아니에요. 네. 감사합니다. 홍합탕 나왔는데 소주 생각난다. 홍합탕 소주다. 저 스쿠터 기사 한 명 모집합니다. 나 술 좀 먹게. 근데 저 스쿠터 이따 7시에 반납을 해야 되는데 몰라. 나 지금 술 먹고 싶어. 아니 사장님이 얘 술 먹었어요 라니 안 돼요. 여기 다 술안주인데. 프로 연주인이요. 프로 연주인이었습니다. 네. 다시 음악 시작했고요. 네. 손가락이 내 생각 같지 않아서 너무 우울해가지고. 근데 뭐 다 인생이 그렇지 뭐. 처음부터 뭐 잘하고 잘 풀린 사람 뭐 몇이나 있겠어. 내가 섭지코지를 갔는데 완전 띠댕겼어요. 그냥 왠지 기분에 섭지코지의 그런 자연에 대한 아름다움이 나한테 와닿지가 않는 거예요. 그래서 그래 이왕 이렇게 된 거 건너 띠댕기는 거야 싶어서 뭐 섭지코지를 다른 사람들은 관광 갔다고 천천히 걸어다니는데 나 완전히 띠댕겼어요. 꽉 올라갔다 꽉 내려오니까 사람들이 막 이렇게 쳐다봐. 그랬더니 내 뒤에 어떤 애 아빠 있었거든요. 애기 아빠가 이렇게 애기 손 붙들고 있었거든요.
야 우리도 뛸까? 그러는 거야. 내가 미친듯이 뛰다니니까 자극받았나봐. 그래서 애기랑 같이 나랑 시합하시더라. 내가 이겼잖아. 그냥 무시하고 갔어. 아 그런 애가 또 언놈이라도 머리끄댕이 그 다음에는 언놈이라도 좋으니까 머리끄댕이 질질 끌고라도 제주 와야겠다. 감사합니다. 우와 너무 행복해. 여러분 이거 봐요. 진짜 이쁘다. 따라라 따라라. 뭐야 이거? 이거 다 내가 먹을 거야. 봐요 이거. 응? 다 내 거야. 네. 감사합니다. 시키길 너무 잘했더니 다른 것도 다 나오네. 맛있게 드세요. 네. 이거 다 내 거. 아니 내가 안 그래도 오늘 생선구이가 먹고 싶었어요. 이것도 같이 나와. 뭔데? 이거 보통 중짜리가 2인이서 먹는 건데 저는 그 중짜리 다 시켰어요. 나는 어디 가도 2인분어치 하잖아. 일을 해도 2인분어치 하잖아. 맛있겠다. 와, 이거 도미국인가? 저 딱새우회랑 모듬 사시미 시켰는데 이 모듬 사시미가 55,000원? 딱새우회가 38,000원이라고 했나? 4만원이네. 이거는 생선구이인데 내가 지금 방금 조금 해집었어. 맛있겠지? 여기 튀김도 나왔어. 근데 제주도는 가격 신경 쓰고 먹는 거 아닌 것 같아. 솔직히 돈이 하나도 안 아까워. 제주도 얼마에 줘도 너무 맛있다. 진짜 내가 또 은근 비린 거 이런 거 못 먹어요. 근데 이거는 내가 그래서 사실 가자미구이를 그렇게 안 좋아하거든. 이건 근데 비린 거 하나도 없고 딱 괜찮아. 이제 회를 먹어볼까? 잠깐만. 초장 와사비랑 초장이 필요하지. 근데 진짜 딱새우는 제주라고 하더라고요. 내가 카메라 스탠드를 이거 되게 큰 걸 가져왔어야 되는데 캐리어에 안 들어가가지고 셀카봉으로 가져와가지고 지금 이게 뭐야? 화면이 이게 뭐야? 감사합니다. 너무 예쁘다. 네. 여러분 이거 나 대신 누가 캡처해줄 사람? 천천히 나 대신 좀 캡처 좀 해주시면 안 돼요? 너무 예쁜데? 오 최고인데? 내가 이거 오늘 첫 끼라서 참치도 있어. 보여요 여러분? 보여요? 단 있고 입에서 녹는다. 녹아. 데이트 나갔다. 방송 터져도 먹는 거예요, 네. 아주 여러분 다시 들어와주셔서 너무 고마워. 아니 갑자기 이게 나가더라고요, 얘가. 진짜 너무 맛있다. 여러분 혹시 제주에 있는데 스쿠터 운전해 주실 분 없나요? 와.
고구마 튀김. 근데 사실 고구마 좋아해. 이건 뭐지? 음. 아, 진짜 너무 행복하다. 나 이제 이게 제주에서 시간을 보내면 보낼수록 그 성공에 대한 욕구가 되게 강해지는 것 같아. 돈 많이 벌어서 제주에 자주 오고야 말겠다. 아, 진짜 카메라를 사고 싶어. 나 빨리 진짜 유명해질 거야. 그래서 DSLR로 방송할 거야. 아, 그리고 이거 홍동구 씨 진짜 이거 혼자 다 먹을 수 있어요. 저 이거 오늘 첫 끼거든요. 네. 저 사실 엄청난 먹고예요. 내가 다이어트해서 그렇지 엄청난 먹고예요, 사실. 저 아기 때 진짜 장난 아니었거든요. 엄마가 그 식비가 감당이 안 돼가지고. 근데 내가 하도 다이어트 하니까 안 먹어서 좋지. 아니, 한 번은 어렸을 때 어떤 애가 생일잔치를 갈비집에서 했어요. 우리 애기들을, 지 친구들 한 7명 불렀나? 그리고 지 엄마가 이제 계산을 하는 거였어요. 근데 거기에 이제 나랑 내 동생이 포함이 된 거지, 그 7명 중에. 근데 애들이 보통 이제 1, 2인분도 다 안 먹고 이제 자리 뜨고 놀잖아요. 나랑 내 동생이랑 거기서 죽치고 먹은 거예요. 한 7인분을 둘이서. 그래서 그 엄마가 되게 당황해가지고 우리 엄마한테 전화했잖아. 지갑 들고 오라고. 아니, 이 고구마 튀김도 왜 이렇게 맛있어? 이게 강어인가? 네, 여러분, 사람 인생은 몰라요. 그러니까 기회가 오기 전에 잡으려면 항상 남 최선을 다해야 되는 거야. 눈물 난다. 이거 뭐지? 광어는 아닌 것 같고 우럭인가? 저 31입니다. 마음은 20살이에요. 근데 어디 가서 20살이라 그래요. 욕먹어 항상. 깍새우에. 애가 달아. 새우가 달다. 스물한 살 프루티 마요. 아, 근데 나 이따 수영복 입어야 돼. 큰일이네. 근데 그거 있잖아, 예쁜 척 하고 싶은 거. 그냥 예쁜 척이 하고 싶은 거야.